দেখো এটা দোষ লাগবা বলুছ এটা দোষ লাগবা আলো জানি না এ মা কে রাধা ঘর পাশা মানে দেখো মা উদিরা পড়ে যাচ্ছে মা এটা কা দোষ লাগবা মা এটি লাগি তো মু চট্টা মাথা তো ঘাটা করে নো ওই মুই তো চাঁদ তলাতে গো মামু আর গুলো ঘটতে হেলে ইয়ার করে কে গো মামু এটা ভবানী পানা জীবনে সুবিধা হেতা বলছি ये मेरे मते मकर को जाने आगो सती मन तो बड़ी बाटी मन सजानी रे मको अच्छा नहीं से मकर गोड़ फुसली गला रामा गो मामू मा चालू चलना ताई करा मा को देखनो कुसेर लहन कर रानी के भांगी दे केंद्र लागছে না গো सजानी रे मकर एकर मन न करती तरल देखो छु मुई जानी थी गो मां मुई जानी थी कि रानी के गो मां ऊपर ऊपर नहीं करू छी ता मन भीतर तो আছে না গো মামু ए पिला कोई दवा पिला आतले बुझा मना हम পর খাকে মুই তো দিদিনি বেলে এই কামলে হসবে পিলা যদি আইছি বাবেলানি কে এটা মোর ভঞ্জা আছে দিলা বলবে আল্লাহর কে হবে জানি ছে গো মা पिला कोई কথা সাজি লাল ভাজি মা পর দেখলো গো মা ডেকে ঘুরা হায় মা গো कहे बोला तुती कहे बोलो तुती जब रोसी हाथ पिला केते टका खाई छन को पिला के जेते खुजी कानी কথা कहछन देखो तो ए मां सोंगा पता नहीं पड़ा আগো মামু पूरा के पूरी মই আমার বুড়া কে পচার আছে কি বুড়া সঙ্গে মই আইছে পিলা পয়সা পয়সা খাইছু মা আমার বুড়া সব লাগো মা বাইল বুড়ি কানি সব চাবি আছে কুকুলা না গো বুড়া মা গো पूरा के पैसा मां হ্যাঁ ये तो मौका को असुविधा नहीं है नहीं गो मा सब सुविधा करसो ए दुती कहे बोला दुती से जब रोसी हाथ पिला दुती कहे बोला दुती से जब रोसी हाथ पिला যদি পিলা আসবে আমার ঘরকে বলে কয় বার কে দিন কে নক্ষত্র ধরি করতে পিলা দেখ দেখ হে মন কে নেই থিলে আমার ঘরে কেন দিনে থিবে আর কেন দিনে নেই থিবে কেন বাটে আসবে মা হাতি ঠিকানা আমরা কহবা গো মা মা গো জানি छु গো মা এ ননি হাতে আসলো কেড়ে কেড়ে কথা কইছে দেখছ তোমার কথা মধ্যে ই তোনে আজ কেতে চিহলা রইছি গো মা মানে জবরদস্ত বলি কেটে হুড়াইছে দেখ আমার ঘর যে আসি করি আমার চনা কে করে আমার নাকে কালি রচনা কষ্ট দেহতা কষ্ট ই তোনে আজ চুরি করে আছে মা হাতি লাগি তো গো মা দেখলো হে পেট মা গাও ছ না मुझे तो नहीं अंदर दिससे बोले तो नहीं बोले तोमने भी चुनी के नहीं तुमको भी चुनी ये माइटा उड़े के रो क्या उड़े के घरर मालिक खामिदा एगा ई घरर मालिक तो मालिक माई खामिदा बोले का घर चलासी तुम्हें खेले इब्रा तुम्हें के इब्रा बोला वो बतासे हमको पकड़ बट्टे के खे बोली कि कोई बना तुम्हें के खो ये छाती ने का मामू ये बिलाई के मामू खो पे करी एले बड़ करी छ ये बिलाई तक लोग मामू नुसली चिंबारे रे मका करू छे जे छके এটা সব মিলে तक तो मासे माछ का टिबिया रो ना दियो जी যে ছোট বেলা মোর জম कोई का मोइटा से दुती के काली बिलाई ओई को मैं पर हक्का हां ए मकर हेता नहीं है ना नहीं है কথাবার্তা नहीं लागे मुई घर खाबिंदार जे काना কথাবার্তা ए ना खाबिंदार बोले तो रे आगे के चल के नाली फरी बन के लेट्रिन बाथरूम का सब को
আমার একটা খামিনদার বলছো না গো মা তোমার আরে চলছিবা তোমার আরে চলছিবা কে ঘর চলাছি তাকে কইছ না আমার আরে খামিন দাও বলে তোমার ঘর চলে আসো আমি ঘর চলাছি বলে এইটা চৌথি তো মার্কেট কে আর শাক ভাজি আনুথিবা হ্যাঁ সবু মন দ্বারে আছি আই নুন বিক্রি নে তাকো আকে মামু আর তুমি আসি কি যে তুমি আমার ঘরে দ্বারে এত ঘরে কথাবার্তা কইবে তুমি কি বলে মুই হচ্ছে তোমার বহুত তাঙ্কর মুখ্র বললে মানে এত কথাবার্তা কইছন কে পিলা দিনের সাং সাথী আর কে এত কথাবার্তা কইবে কি ছুয়া দিনের কুটে দিনের জুড়ি জুড়ি বলে এত কইছন হেতি লাগিটা আছে যে করি ঘড়ি না গো মামু ইমেজিন খুব কথা শিখেছে তোমার नहीं हुआ कैसी कहानी अरे कदम मुड़िया पर जा धुलिया मनोरे गुणजा से नीलो मोड़ी घंटा पड़ी बोली हारी कोन कही करी अरे नहीं मारबाटे जबरदस्ती कर जिमा बड़ी करी नहीं जबले फिर गैन लागु छजे पुरी नहीं जब लागे केते কথা বলতে লাগু যদি বি সেবা বো এন্তা যদি কথাবার্তা কহুতিলে বলে তুমি সেবা বো লাগি রহিছিলে কাহি দিতা হ্যাঁ মতে ন খবর দিলে সেবা বো লাগি কাহি দিতা তুমি ওই রহিছিল আর কা করি আইছি তিয়া গো মামু আমাটা हो दिला न गो ए बाबू मना करे तुमको फापिला हराम মাফিলা ছয় হেলে হেলে আর নি করুন না মেজিনি আর না মনুষ্যনি করন না अरे कदम मुड़िया पर जा धुलिया मनोरे गुणजा से नीलो मोड़ी मनोरे गुणजा से नीलो মাতে গো মা রেঙ্গাল গছ নিকে গো মামু কোন সিকা বাড়ি যাইছি বার লাগিছে